সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, মাশাআল্লাহ, আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। ইয়া আরহামার রাহিমিন, আপনারা এই যে ছোট্ট মামনিরে দেখরা, ছোট্ট বাচ্চা দেখরা, তান নাম অইলো গি মারওয়া জান্নাত। সুবহানাল্লাহ, কত সুন্দর নাম। নামে আর কামে একবারে সেম লাগের। আর তান বয়স অইলো গি মাত্র 17 মাস। এই 17 মাসর বাচ্চা, তাইন অইলা গি আমার একজন ভাই মিফতাহ উদ্দিন মিজু, এই ভাইর মেয়ে। সুবহানাল্লাহ। দেখরানি, জান্নাত নাম রাখছইন মা বাপে, আর জান্নাতো যাইবার কামটাও বাচ্চায় কররা 17 মাসর সময়। তাইন কেনে ই কামটা করতা পাররা জানইন নি? অবশ্যই আমরা সবে জানি, কারণ অবশ্যই তান মা বাপে কিংবা ঘরো যেরা আছইন তারা নামাজ পড়ইন। তারা নামাজ পড়রা দেখিয়া তাইনও এই নামাজর অভ্যাস কররা। সুবহানাল্লাহ। তে আপনে যদি চাইন, আমি যদি চাই আমার বাচ্চায় তারা নমাজ পড়তো, নামাজি অইতো, বালা মানুষ অইতো, তা অইলে প্রথমে আমি নিজে বালা মানুষ অইতাম অইবো, আমি নিজে নামাজি অইতাম অইবো। আমি যদি নামাজ পড়ি না, বালা পথে চলি না, আমার বাচ্চা কাচ্চা তারা নামাজি অইতো নায়, বালা পথে চলতা নায়। তার কারণ অইলো গি, আমরা কই না নি, দেখ দেখা শিখ শিখা। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আপনে ফরজ নামাজ অবশ্যই মসজিদো জমাতে নামাজ পড়বা, জমাতে পড়বা, পুরুষ অকলর লাগি। আর নফল সুন্নত ঘরো পড়বা। তার কারণ ঘররে আপনে কবরস্থান বানাইবা না। যে ঘরো নামাজ অয় না, এই ঘররে উদাহরণ দিছইন কবরস্থানর লাখানি, কারণ কবরস্থানো কুনু নামাজ নাই। সুবহানাল্লাহ। দেখউক্কা, এই বাচ্চাটায় তাইন নিজে নামাজ পড়রা, নিশ্চয়ই তান মা বাপর নামাজ পড়রা দেখছইন। সো আপনে এই আপনার ঘরর মাঝে সুন্নত নফল বেশি বেশি করি পড়বা, কুরআন তিলাওয়াত করবা, তাসবিহ ইস্তেগফার পড়বা। আপনার বাচ্চা যেরা আছইন তারা দেখবা, তারাও জিনিসটা অভ্যাস করবা। দেখউক্কা, এই বাচ্চাটা কত সুন্দর করি সেজদা দেরা, নমাজ পড়রা, সুবহানাল্লাহ। অবশ্যই তার মা বাপর দিলটা খুশি অইছে আর অইবো। দোয়া করি আল্লাহ এই বাচ্চা সহ দুনিয়াত আমরা যত মানুষর বাচ্চা আছইন, আল্লাহ সকলর বাচ্চারে দিনদার, পরহেজগার, মুত্তাকি, নামাজি, ইমানদার বানাউক্কা। আর আমরার যেরা বাচ্চা নাই, আল্লাহ আমরারে নেক আওলাদ দান করউক্কা। আর আমরারেও আল্লাহ দিনদার, পরহেজগার, মুত্তাকি বানাউক্কা, যাতে আমরা মা বাপর লাগি আমরা সাদকাতুল জারিয়া হিসাবে কবুল অই। আর বেশি করি এই দোয়া পড়বা, ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। এই দোয়াটা কইছইন রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফ্যামিলির লাগিয়া, মা বাপে বাচ্চার লাগি পড়তা, ওয়াইফে জামাইর লাগি পড়তা, জামাইয়ে ওয়াইফর লাগি পড়তা। আমিন।